소리로 울면서 태어났단다. 세상아 정말 반갑다. 이제부터 내 세상이다. 내 갈 길 잊지를 마라. 명예도 사랑도 인생도 두 손에 쥐고 산다. 아이거리가 부비웃지 마라. 사나이란다. 사랑이 무엇냐고 묻지 마라. 나도 혼자다. 세상이 아무리 힘들어도 뻔하게 살아간다. 나는 꿈 있는 남자. 내가 바로 혼자만이다. 소리로 울면서 태어났단다. 세상아 정말 반갑다. 이제부터 내 세상이다. 내 갈 길 잊지를 마라. 돈도 명예도 사랑도 인생도 모두가 내 것이란다. 아이거리다 부비웃지 마라. 사나이란다. 사랑이 뭐냐고 묻지 마라. 나도 혼자다. 세상이 아무리 힘들어도 뻔하게 살아간다. 나는 꿈 있는 남자. 내가 바로 혼자만이다. 여러분 안녕하세요, 홍자만입니다. 제가 오늘 봉화군에는 처음인데요. 이렇게 봉화군에 와보니까 자연환경이 너무 깨끗해서 깜짝 놀랐습니다. 여러분, 봉화은어축제 즐거우세요? 봉화은어축제는 먹을거리도 많고 또 놀거리도 많아서 정말 좋은 축제인 것 같습니다. 제가 오늘 봉화군에 일찍 도착해서 다양한 은어 요리를 먹어봤는데요. 씹으면 씹을수록 고소하고 또 제 몸에 영양분이 쫙 들어오는 것 같아서 건강해지는 느낌입니다. 은어는 조선시대 임금님 수라상에 오를 만큼 귀한 것이라고 들었는데요. 제가 오늘 은어 요리를 먹어서 그런지 마치 임금님이 된 것 같습니다. 봉화은어의 풍어와 풍년을 기원하는 마음을 담아서 다음 노래는 진또배기를 불러드리겠습니다. 음악 주세요. 후야리야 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 후야리야
여러분 진또배기 잘 들으셨나요? 여러분들께서 봉화 은어를 드셔서 그런지 큰 박수를 주셔서 저도 오늘 기분이 최고입니다. 우리 봉화 은어가 왜 이렇게 귀하고 유명한가 제가 찾아왔는데요. 우리 봉화 은어는 낙동강 700리에 제일 깨끗한 7수에만 서식한다고 합니다. 그만큼 맑고 깨끗한 봉화군에서 서식하기 때문에 맛이 좋고 유명한 것 같습니다. 그래서 마지막 노래는 그 옛날 김정구 선생님께서 부르셨던 낙동강 뱃사공을 불러드리겠습니다. 여러분 앵콜이요! 앵콜 불러드릴까요? 자 그러면 이제 마지막 앵콜송을 불러드릴 텐데 그 전에 물 한 모금만 마셔야 될까요? 감사합니다. 제가 마지막으로 불러드릴 앵콜송은 바로 항구의 남자!
남자